హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాణి వ్లాగ్స్. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం ప్రజెంట్ ప్రసాద్ ల్యాబ్లో ఉన్నాం. ఈరోజు ఏంటంటే కళా పోషకులు ట్రైలర్ రిలీజ్ అవుతుందన్నమాట. మొన్న ప్రివ్యూ రిలీజ్ అయ్యింది, దానికి కూడా వచ్చాయి. ఈరోజు మళ్ళీ సుమన్ గారు లాంచ్ చేస్తున్నారు. ఆయన చేతుల మీద, మనకి ఎంతో ఇష్టమైన ఓల్డ్ హీరో సుమన్ గారి చేతుల మీద ట్రైలర్ రిలీజ్ చేస్తున్నారు. దానికి వచ్చాను. దీంట్లో కూడా నేను క్యారెక్టర్ చేస్తాను కాబట్టి ఇప్పుడు ప్రజెంట్ ప్రసాద్ ల్యాబ్లో ఉన్నాను. చూడండి, చూపిస్తాను. అంతా కూడా వచ్చారు ఇక్కడికి ప్రసాద్ ల్యాబ్కి. క్లైమాక్స్ కాకుండా ఇంకెక్కడ ఏం సార్ చూస్తున్నారు? చూస్తున్నాం మిమ్మల్ని. చూడండి, కళా పోషకులు టీజర్ రిలీజ్ అంటే ట్రైలర్ రిలీజ్. సారీ చూసారా థియేటర్ ఎలా ఉందో? చూడండి, బ్యాక్ కెమెరాలో చూపిస్తా. యాక్టర్స్, ఈయన ఎంత సీనియర్ యాక్టర్. సార్ హాయ్ చెప్పండి. సార్ థ్యాంక్ యూ సార్, థ్యాంక్ యూ. మనకి బాగా తెలుసు. హాయ్ ఇలా ఈ మూవీలో చేసిన యాక్టర్స్ చాలామంది వచ్చారు. చూడొచ్చు, హీరో హీరోయిన్స్ కూడా. జెమినీ సురేష్ గారు, మన సుమన్ గారు, డైరెక్టర్ గారు అందరూ ఇస్తున్నారు. చూసారా డైరెక్టర్ ఎంత బాగుందో? చూడండి, మొన్న టీజర్ ఇక్కడే రిలీజ్ అయింది. ప్రసాద్ ల్యాబ్ అంటే ఇదే. అక్కడ ఆయన 15 నిమిషాలు టైం ఇచ్చారు, మళ్ళీ వెళ్ళిపోవాలి. సార్ యాంకర్ తెలుసు కదా మీకు, ఈ అమ్మాయి మన జెమినీ టీవీలో అట్లా యాంకరింగ్ చేస్తూ ఉంటుంది. ఆంటీ గారు ఉన్నారు పక్కన, క్యారెక్టర్ ఆర్టిస్ట్ అన్నమాట. ఈ సినిమా ప్రొడ్యూసర్ సుధాకర్ రెడ్డి గారికి నేను కంగ్రాచులేషన్స్ చెప్తున్నానండి. ఎందుకంటే కరోనా టైంలో నేను అబ్జర్వ్ చేశాను, అందరూ భయపడిపోయారండి. నాకు రామానుజం ఫోన్ చేసి షూటింగ్ మొదలైందంటే నేను షాక్ అయ్యాను. ఏంటి ఇప్పుడు షూటింగ్ అన్నాను. అవును సార్, షూటింగ్ చేస్తున్నాం, అన్ని ప్రికాషన్స్ తీసుకుంటున్నాం. ఎవరయ్యా ప్రొడ్యూసర్ అన్నారు. ఈ టైంలో ఇంత ధైర్యంగా సినిమా చేస్తున్నారని అందరూ భయపడి ఎవరికి వాళ్ళు ఊరికి వెళ్ళిపోయారు. అప్పుడు ఈయన సినిమా అప్పుడే నేను ఐ అప్రిషియేటెడ్ హిస్ గట్స్ అండి. కానీ ఇక్కడ అందరూ ఈ పిక్చర్లో వర్క్ చేసిన టెక్నీషియన్స్, నేను చెప్పేది కార్ డ్రైవర్ నుంచి డైరెక్టర్ వరకు ఎవరైతే చేశారో నిజంగా హ్యాట్స్ ఆఫ్ అండి. ఎంతో గట్స్తో రైతులు కేసులు, కరోనా కేసులు చూసారు కదా, మీకు ట్రైలర్ రిలీజ్ ఇప్పటి వరకు జరిగింది. ప్లీజ్ ఫ్రెండ్స్, ఈ ట్రైలర్ నేను 2 భాగాలుగా రిలీజ్ చేశాను. ఎందుకంటే చాలా పెద్ద ట్రైలర్ కాబట్టి, అదే చాలా పెద్ద వీడియో కాబట్టి నేను ఒక వీడియో అయితే అప్లోడ్ చేయలేను. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసి అండ్ లైక్ చేసి గంట సింబల్ కొట్టండి, మర్చిపోవద్దు. ఓకేనా? ఒకసారి చూడండి, ఎంతమంది ఉన్నారో చూడండి. ఓకే ఫ్రెండ్స్, బాయ్. అయిపోయింది, ట్రైలర్ రిలీజ్ అయితే అయిపోయింది. సుమన్ గారు కూడా వెళ్ళిపోయారు, మేము కూడా వెళ్ళిపోవాలి కాబట్టి ప్లీజ్ ఫ్రెండ్స్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. ఇలా నేను ఎక్కడికి వెళ్ళినా సరే, షూటింగ్కి వెళ్ళినా, ఆడిషన్స్కి వెళ్ళినా, ప్రివ్యూకి వెళ్ళినా, ఎక్కడికి వెళ్ళినా సరే ఒక వీడియో షూట్ చేసి మీకోసం అప్లోడ్ చేస్తాను. ఓకేనా? ప్లీజ్ ఫ్రెండ్స్, నా యూట్యూబ్ ఛానల్లో మాత్రం మీరు ప్లీజ్ ఆదరిస్తారని నమ్మకంతో. బాయ్, థ్యాంక్ యూ.